네, 안녕하세요. 야매CG 토마스입니다. 자, 오늘 저희가 같이 만들어볼 효과는 바로 오늘은 드래곤볼 효과 시리즈 2탄 손오공 순간이동 효과를 같이 만들어 보도록 하겠습니다. 이미 야매CG에서는 나이트크롤러, 해리포터, 신과 함께 등 다양한 순간이동 효과를 다뤘었는데요. 지금 보니까 순간이동 효과는 CG에서 가장 기본적이면서도 가장 중요한 효과인 것 같습니다. 그래서 오늘은 드래곤볼의 손오공 순간이동 효과를 한번 같이 만들어 보도록 하겠습니다. 픽 하는 특유의 순간이동 소리와 함께 세로로 잔상이 나타나면서 소환되는 손오공 특유의 순간이동 효과, 그럼 같이 한번 만들어 볼까요? 자, 우선 촬영 방법입니다. 자, 순간이동 효과는 언제나 말씀드렸듯이 이렇게 삼각대를 고정해서 촬영을 하면 좋습니다. 저는 이날 바람이 너무 세게 불어서인지 삼각대가 좀 흔들려서 고정이 안 되었는데 여러분들은 꼭 고정을 하시고 촬영을 하시기 바랍니다. 자, 이렇게 순간이동하는 장면을 촬영을 하시고 연기자가 빠져있는 빈 배경까지 같이 촬영을 해주세요. 자, 그리고 애프터 이펙트를 열어서 영상을 불러오신 다음에 자, 이렇게 순간이동 연기를 하는 부분만 남겨놓고 나머지 필요 없는 부분은 컨트롤 쉬프트 D 키를 눌러서 잘라서 불필요한 부분은 없애주시고요. 그리고 마지막에 연기자가 빠져있는 빈 배경 부분에서도 다시 잘라서 마우스 오른쪽 버튼 클릭하시고 타임에서 프리즈 프레임 해서 시간을 정지시켜주세요. 삼각대를 잘 고정하시면 이 정도에서 넘어가시면 되는데 저 같은 경우에는 바람에 좀 카메라가 흔들려서 약간 수정하는 시간을 가졌어야 했습니다. 자, 아무튼 이렇게 빈 배경을 만들었으면 연기하는 영상 레이어 아래로 배경 레이어는 놓아주시고요. 자, 이렇게 아무것도 없다가 뿅 하고 나타나게 이 상태로 레이어를 놓아주세요. 자, 그리고 순간이동을 하고 나타나는 시점에 가져서 다시 레이어를 잘라주시고 이 앞부분은 1초 정도만 남겨주시고요. 자, 그리고 펜 툴을 이용해서 몸 부분 모양대로 대충 잘라주세요. 자, 그리고 이펙트 검색창에서 웨이브 워프 검색하셔서 끌어와 주시면 이렇게 울퉁불퉁해지죠. 자, 여기서 웨이브 타입을 노이즈로 바꿔주시고 타임라인 키를 끝부분으로 가져가신 다음에 웨이브 헤이트와 웨이브 위드를 각각 60으로 놓아주시고 두 개 모두 스탑워치를 체크해주세요. 자, 그리고 두 프레임 정도 앞으로 넘어와서 웨이브 헤이트만 일단 100 정도를 줘서 더 높여주시고 또 한 프레임이나 두 프레임 정도 앞으로 오셔서 헤이트를 80으로 그리고 맨 앞쪽에 와서는 다시 60이나 50 정도로 놓아주세요. 자, 근데 사이사이를 저는 두 프레임 정도로 놓았더니 이것도 조금 느린 것 같아서 다시 한 프레임씩 좁혀보았습니다. 앞에 남는 부분은 줄여서 없애주었고요. 자, 그리고 어퍼시티도 열어서 끝부분에서는 어퍼시티를 100%로 해주신 다음에 스탑워치 체크해주시고 다시 한 프레임 앞에 가셔서는 60 그리고 또 한 프레임 앞에서는 80 그리고 마지막으로 맨 처음 부분에서는 50 정도로 놓아주세요. 네, 이렇게 하면은 만화에서 나오는 것처럼 불투명하게 깜빡깜빡 거리는 효과가 만들어지죠. 자, 그리고 자연스럽게 뒷장면과 연결되게 조금 더 조정을 해주시면 자, 이렇게 드래곤볼 손오공 순간이동 효과가 간단하게 완성이 됩니다. 네, 오늘 영상 어떻게 많은 도움이 되셨나요? 도움이 되셨다면 가시기 전에 좋아요와 구독하기 누르고 가시는 거 잊지 마시고요. 그럼 다음 시간에 또 다른 드래곤볼 효과 들고 여러분께 찾아오도록 하겠습니다. 그럼 다음 시간까지 여러분 모두 안녕! 후아!